형, LCB 두 마리 빼면 되나요? 와, 다 빼고 하래요, SCB. SCB 다 빼고 하래요. 자리 좀 보고 온대요. 우리 냉면 형님, 여러분, 우리 회장님이랑 별 회장님이랑 게임 하고 있어요. 아 웃겨. 왜 나 여기서 죽일라 그랬어? 여기서 죽일라 그랬는데 왜? 경찰 안 하고 여기서 죽일라 그랬어. 진짜야, 여기서 죽일라 그랬거든. 여기서 죽일라 그랬거든. 아니야, 죽일라고 했어. 가다 죽일라고 했어. 가다 죽일라고 했는데. 아, 지금 구두로 오면 망하는데. 아, 인기 많겠네 준호. 그럼 인기 많지. 그럼 인기 많지 라고 할 줄 알았지. 인기가 어딨어. 내가 내주제 내주제. 우리 냉면 형 지금 내 방송 들으면서 하고 있어. 구두론 할 것 같다니까 구두론 안 한대. 어, 운영으로 승부 보겠다는 말씀? 준호 떡대 있음? 또 내 팔뚝 한번 보여주겠구만. 팔뚝 한번 보여주겠구만. 어? 어? 아, 가스로 시작했잖아. 팔뚝 보여주다가. 아, 아 크다. 아. 와, 가스 취소하는 센스 보소. 우와. 아니 냉면 형 지금 혼자 자원 낭비하고 있어. 냉면 형 지금 혼자 자원 낭비하고 있어. 아. 또 취소했어. 아, 또 취소했어. 뭐야. 아, 마패 당했어요. 아. 아, 씨. 아, 회장님한테 마패다. 또 돈 낭비하고 있어. 또. 아, 진짜 또 돈 낭비하고 있어. 아. 진짜 개웃기다. 혹시 소니? 아, 또 마패. 아, 아, 또 마패 당했어요. 아. 질 수 없지. 내가 질 수 없지. 그럼 질 수 없지. 나도 해야지. 어, 질수가 있나 이게. 어? 내가 마패 당하고 질수가 있나? 내가 마패 당하고 가만히 있을 내가 아니지. 그럼. 아, 재훈님 안녕하세요. 뭐야, 해철이 심시티.
내가 더 많이 할 거야. 내가 더 많이 할 거야. 아. 마린 지원금 보내야지. 마린 지원금 간다. 아, 성큼지나요, 설마? 아, 벙커 심시티. 벙커 심시티 했죠, 지금, 여러분? 아, 뭔가요, 성큼? 성큼 뭔가요, 지금? 뭔가요? 컴퓨터인가요, 여러분? 여러분, 저 지금 컴퓨터를 하고 있는 것 같아요. 와, 대응 봐. 와. 대응 장난 아닌데? 아니야, 우리 냉면 형은 취소할 사람이 아니야, 너 상태. 취소할 사람이 아니야. 이거 봐, 이거 봐, 있어, 있어, 있어. 누가요? 누가 인간성이 마음에 안 든대요? 뭔 소리야? 인간성 마음에 안 든다는 게? 마재윤이 누구를? 영화형이 마재윤을 싫어한다고? 아, 영화형이 마재윤을 싫어한다고? 아, 조작하기 전부터 싫었대? 그럴 수도 있지, 그럼. 여러분, 이제 마재윤 얘기 좀 그만하죠, 우리 방에서. 나 지금 우리 회장님이랑 게임하는데 마재윤 얘기 좀 그만합시다. 우리 냉면 형이 이기면 퀵뷰 20개 쏜대요, 20개 여러분. 퀵뷰 20개 쏜대요. 우리 회장님이 퀵뷰 20개 쏜대요, 여러분. 온니 골리앗 갑니다. 어, 뭐야? 어, 뭐야? 미탈 뭐야? 아! Your forces are under attack. Add on complete. 어? 어, 이거 아닌데. 어, 이거 아닌데. 아하! 아, 스포 뭔가요? 아, 개그맨인가요, 우리 냉면이 형? 야, 이거만 막자. 이거 막고 생각하자. 막고 생각하자. 아, 뮤탈 골리앗 두 마리에 도망가네요. 아, 판단력 짱이죠. 냉면 형 판단력 보세요. 정말 아닙니다. 레더 600점이에요. 참고로 우리 냉면 형 레더 점수는 600점입니다.
systems functional. 이게 바로 600점의 판단력인가? 와. Yes, sir. Order's cap. Job finished. 어제 500대한테 져가지고 500점으로 내려갔대요, 지금. 500점으로 내려가셨대요, 와. 오, 미탈 컨트롤, 오. 미탈 컨트롤 잘하시는데요? Calling online. Systems functional. Yes, sir. 아, 칭찬하자마자 이거 뭔가요 지금? 오, 잘하시는데? 진짜? Yes, sir. I can't feel Goliath online. Confirm. Orders, Captain. Goliath online. Go ahead, TACOM. SCB, good to go, sir. TACOM lock. Roger that. Not enough energy. Can I read you? Reporting for duty. Yes, sir. Job finished. Orders, Captain. 와, 본진 버리고 빈집었어. 와, 판단력. 그냥 터렛 하나 부시면 되는데. 아, 형님, 덕후 유저로서 말씀드릴게요. 터렛 하나 부셨어. 아. 아, 진짜 왜 이렇게 많아? 뭔가요? 메카닉 유닛한테 인수네요. 의미 없죠? 메카닉 유닛한테는 인수네요. 의미 없죠? 아니 인스네어 의미 없죠. 인스네어가 의미 없어요. 인스네어가 메카닉 유닛한테는 별로 효율이 없어요. 아, 뭐야 이거? 아. SCB, good to go, sir. Can I read you? Job's finished. Calling online. Reporting for duty. Yes, sir. Goliath Order's online. Captain. Affirmative. Goliath online. Go ahead. Job's finished. Order's captain. Job's finished. Roger that.
I read you. Yes, sir. Order scouting. I read you. Your forces are under attack. Yes, sir. I read you. Job finished. 아, 치동이 형, 오늘 수고하셨습니다, 형. 아, 덕분에 게임 재밌게 했어요, 형. 아, 저 가지고 진짜 죄송해요, 형. 아, 죄송합니다, 치동이 형님. 지금 냉면 형님이랑 게임하고 있어요. 아, 치동이 형님, 진짜 감사합니다. 오늘 재밌게 게임했어요, 형. 아, 이것도 뭔가요? 아, 우리 냉면 형, 너 해철이 너무 좋아하는데? 해철이 저그? Your forces are under attack. Add on complete. I can't build there. Reporting for duty. Right away, sir. Alright, bring it on. Research complete. Yeah, I'm going. Yes, sir. Affirmative. Something on your mind? Oh, is that it? I read you, sir. Go ahead, TACOM. Target designated. Yeah. I read you, sir. Somebody call for extra. Bring it on. Go ahead, TACOM. System is functional. I read you. I can't feel Go ahead, TACOM. What are you on? I dig. Yeah, I'm going. Reporting for duty. Order down. I can't feel there. Channel over. Comlink online. Yeah. Add on complete. I read you. System is functional. Add on complete. Yeah. What are you on? Call for extra. System is functional. Additional supply depots required. Our forces are under attack. Upgrade complete. Calling online. Oh, is that it? I read you. Right away, sir. Research complete. Right away, sir. Yeah. Yeah, I'm going. Goliath online. Yeah. No problem. Your forces are under attack. Comlink online. Acknowledged, HQ. Channel open. Something on your mind? I dig. Yes, sir. Reporting for duty. Job systems functional. Something on your mind? Confirmed. I read you. Channel open. Ready to roll out. Somebody call for Go ahead, TACOM. Online. Systems functional. Nuclear launch detected. Research complete. Ah, 아, 킷 잡혔어. 아니네. 안 잡혔다. 야! Call the shot. Ghost reporting. I'm all over it. Systems functional. Call the shot. 아하! 신난다. Nuclear launch detected. Insufficient for speed gas. Somebody call for an exterminator. Not enough energy. Your forces are under attack. 간다! 우후!
김정일 탄환이네. 아 개웃겨. 김정일 탄환이네 나보러. 아 근데 여러분 잠깐만 여러분 내가 지금 여러분 제가 지금 회장님이랑 게임하고 있거든요. 근데 회장님한테 이렇게 핵 개선 날려도 되나? 아 큰일 나는 거 아니야? 핵 쏘지마 제발 일부러 잡혀주자 이거라도 해줘야지 이거라도. 아 나이스 됐지? 여러분 이 정도면 되겠지? 이 정도면 되겠지? 탱크 쏘지마! 아 지금 물량이 너무 많아. 우리 회장님이 이겨야 돼. 회장님이 이겨야 돼요 여러분. 회장님이 이겨야 됩니다 여러분. 아! 아! 아 이러다 지겠다. 이러다 지겠다. 아 이거 뭔가요? 와, 와 뭐야? 아 대박! 아 견제봐. 또 왔어 인쇄네어스러. 아, 견제 당하고 있어 지금. 아. 아! 이러다 지는 거 아니야? 실수했어. 회장님, 저 자원 고갈. 아, 진 거 같아요. 진 거 같아요, 회장님. 아, 자원이 없네요. 아, 진 거 같다. 아, 울트라 봐. 와, 울트라 봐. 와, 역전승. 아. Your forces are under attack. 와, 역시 우리 회장님. 와. 아, 우리 회장님 잘하신다 진짜 여러분. 아. 아, 우리 회장님 진짜 잘하신다.
우리 회장님이 역시 스타를 잘하셔. 아. 여러분 회장님한테 박수 한번 주세요. 아. 회장님. 아, 회장님 짱. 잘한다. 아, 회장님. 회장님 수고하셨습니다. 회장님 수고하셨습니다. 아, 회장님 수고하셨습니다. 여러분 퀵뷰 20명, 20명 퀵뷰 우리 회장님이 선물해 주신대요. 아, 우리 회장님 진짜 잘하신다. 아, 역전당했어. 아. 모바일 7명, 건빵 5명, 팬클럽 5명, 퀵뷰 20명 추첨합니다. 우리 냉면 형님이 선택하고요. 냉면 형님이 네, 퀵뷰 이벤트. 아,